วัสดีครับผมพี่น้อง ยินดีต้อนรับสู่ช่องวิถีคนบ้านเฮานะครับเนาะ พบพ้อกันอยู่เทิงโคกเทิงป่าเทิงเขาคือเก่าครับ มื้อนี้ก็พาพี่พาน้องมาเก็บเห็ดคือเก่าแล้วครับ แต่ว่ามื้อนี้เฮามาผู้เดียวนะครับ บ่าวบอยบ่ได้มานำ บ่าวบอยติดภารกิจงานไฮ่ จั่งใดก็ไปลุ้นกันเบิ่งเนาะพี่น้องเนาะ ว่ามื้อนี้สิเป็นจั่งใดอีกเห็ดน่ะ พุ้นละครับ ทางในหมายเก่าหมายเดิมเฮาพุ้นละ ไปครับ ดอกแรกแหกมามื้อนี้เป็นเห็ดปวกครับพี่น้อง เห็ดถ่านครับ เห็ดกอครับ อยู่ในนี่แหละครับ บานเปิงเซิงพี่น้องดอกนี้ เห็ดกอครับ นกยูงหัวเขียวครับ อู้หู ตูมนี่นะพี่น้อง ยางงามเลยครับ ค่อยเก็บค่อยเริ่มไปนะพี่น้องเนาะ เดี๋ยวประมาณ ตูมหนึ่งครับพี่น้อง ผึ้งไข่ครับ เห็ดผึ้งไตไก่ครับเนี่ย ได้บ่ เบิ่งก่อน โอ้ ผ่าน ผ่าน ผ่านครับ ได้อยู่ เห็ดถ่านเลือดครับ มาเลยครับ โอ้ ดอกงามดีพี่น้อง งามเลยพี่น้อง ตูมนี่ หน้ามุยครับ ผึ้งนกยูงครับ อู้ สองดอกครับหม่องนี้ กระตูมกำลังงามเลยครับ อีกตูมหนึ่งพี่น้อง ผมละดอกครับพี่น้อง โอ้ พี่น้อง บานเปิงเซิงครับ บานหนึ่งครับ บานงามอยู่ครับ ตูมหนึ่งครับ เห็ดกอ ดอกนี้ว่าทันเข้าสีอยู่ครับ สองดอกเลยพี่น้อง สีแม่เนาะครับ ละโงกครับพี่น้อง ละโงกขาว อู้ ดอกนี้แม่นพี่น้อง โอ้ งามครับ โอ้ ตุ่มงามอีกแล้วครับพี่น้อง ตุ่มหนึ่งครับ เริ่มสิเข้าเดิ่นเห็ดก่อครับ ถ่านเลือดครับพี่น้อง ผึ้งครับ เห็ดก่อครับ พุ้นน่ะ พุ้นน่ะพี่น้อง หลายดอกเลยครับ ก่อครับ พุ้นพี่น้อง เห็ดก่อแล้วครับ อยู่ในนี่แหละพี่น้อง อีกตุ่มหนึ่ง มันฮกครับพี่น้อง ออกในป่าเพกครับ ค่อนข้างที่สิเก็บยากแน่เนาะ บานเปิงเซิงเลยพี่น้อง อยู่ในนี่แหละครับ แดงจึ่งขึ่งครับ บานเปิงเซิงอีกแล้วครับ บานเปิงเซิงอีกแล้วพี่น้อง ตุ่มหนึ่งครับ ตุ่มงามดีอยู่ครับ มันก่อดอก เอ้า หลุดมือพี่น้อง มื่นครับ ถ่านเลือดครับ ว้าย จิ้มเข้าไปเลยพี่น้อง เกียกขี้ดินออกลอกครับ เป็นแสดดอกงามๆ เลยพี่น้อง บานเปิงเซิงอยู่ในนี่แหละครับ เห็ดกอ ละโงกเหลืองครับพี่น้อง ปื๊ด พี่น้อง เห็ดกอดอกนี้ไหม ตุ่มใหญ่เลยครับ บานเปิงเซิงเลยครับ สองดอกของตัวนี้พี่น้อง ว่าแต่ดอกเดียว ตุ่มงามๆเลยครับ เห็ดกอ บานหนึ่งครับ เห็นบ่พี่น้อง ดี เห็ดไถใหม่ๆครับ โอ้ย ตุ่มหนึ่งครับ งามๆพี่น้อง แจ้งแล้วล่ะเนาะครับพี่น้อง ผึ้งนกยูงครับ แดงจึ้งครึ่งอีกแล้วครับ โอ้ พี่น้อง เห็ดตุ๊ปุ๊อยู่ในอุ้มไม้เลยครับ บานเปิงเซิงอยู่นี่ครับนี่ แม่นหยังล่ะขาวๆพี่น้อง โอ้ ไข่ละโงกตัวนี้พี่น้อง มื้อนี้นี่ถือว่าเห็ดละโงกนี่ห่างอีหลีครับ แทบสิบ่ได้เลยเนาะพี่น้องเนาะ ครับพี่น้อง กะมาถึงช่วงสรุปผลงานในการหาเห็ดของเฮามื้อนี้เนาะพี่น้องเนาะ เบิ่งผลงานกันเลยครับ เป็นไดพี่น้อง หมานอยู่เด้เนาะครับเนาะ ถือว่าหมานอยู่ แดงจึ้งครึ่งครับมื้อนี้ เห็ดอย่างอื่นแทบสิบ่ได้ปนมาเลยครับ มื้อนี้ได้แต่เห็ดกอเห็ดละโงกคือหมดนั่นล่ะพี่น้อง เห็ดผึ้งก็บ่ค่อยเห็นมื้อนี้ ก็ได้เห็ดถ่านปนมาบ่กี่ดอกดอกเนาะพี่น้องเนาะ เห็ดก็ถือว่าออกห่างอยู่ดอกเนาะพี่น้องเนาะ ขนาดมื้อนี้มาผู้เดียว บ่าวบอยบ่ได้มาก็ยังได้ส่ำนี้ครับ เทิงเฮาก็บ่ได้ไล่โฮมเห็ดหมดทุกโฮมนำล่ะเนาะพี่น้องเนาะ หาแบบฟ้าวๆ ยามมื้อเช้าก็บ่ได้ทักทายกัน เพราะว่าคิดว่าแจ้งแล้วก็สิฟ้าวลงไปเฮ็ดเวียกเฮาเลยล่ะครับมื้อนี้ เบิ่งดอกเห็ด อุ้ย สะออนดอกเห็ด ได้ตูมได้บานล่ะครับ แต่ว่าตูมทรงสิหลายกว่าบานเนาะพี่น้อง เห็ดกอเรื่อนๆ แต่ก็ว่าได้เนาะพี่น้อง ครับ สำหรับคลิปนี้เฮากะมีความหมานมาฝากพี่ฝากน้องส่ำนี้แล้วเนาะครับเนาะ จั่งใดกะขอบคุณที่เข้ามารับชม ขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ทุกการติดตาม พบพ้อกันใหม่คลิปหน้า สวัสดีครับ